ខ្ញុំប្រកាសណាខ្ញុំបាទក្រេតជាសូមថ្វាយបង្គំប្រទេសរណុទ្ធរៈទាំងអស់ជាទីសក្ការៈនិងបងប្អូនជួនរួមជាតិទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាទីមេត្រីរាប់អានបដិវត្តកាឈូកដែលមានការឈូកជានិមិត្តរូបព្រោះជារតនៈបល្ល័ង្ករបស់ព្រះពុទ្ធព្រះបរមគ្រូនិងជាក្រអៅម្យ៉ាងដុសចេញពីភក់តែផលិតនៅបុត្រមបុផាល្អស្អាតប្រណិតពុពេញទៅដោយក្លិនក្រអូបឈ្ងុយឈ្ងប់ ហើយដែលពុទ្ធបរិស័ទតែងយកទៅថ្វាយព្រះពុទ្ធរាល់ថ្ងៃសិលនិងតំណាងឲ្យភាពបរិសុទ្ធស្មោះត្រង់សច្ចភាពសប្បុរសភាពសេចក្តីក្លាហាននិងយុត្តិធម៌នោះតែងតែព្យាយាមអន្ទងវិញ្ញាណក្ខន្ធនៃបុព្វបុរសឲ្យមកសន្ធិតនៅក្នុងកាយខ្មែរម្នាក់ៗដើម្បីឲ្យដោះសេចក្តីក្លាហានមោះមុតការពារនិងរក្សាកេរដំណែលរបស់លោករួមមានទាំងដី ទាំងកោះទាំងព្រៃបឹងបួនិងធនធានធម្មជាតិនានាជាពិសេសគឺងើបឡើងរើបំរាស់ចេញពីកណ្ដាប់ដៃជន់អន្តពាលនិងចោលបរទេសឆ្លៀនពៀនទាំងឡាយដើម្បីយកឯករាជ្យជាតិមកវិញគំនិតនេះយើងបានសាបព្រោះតាំងពីឆ្នាំ1975រហូតដល់ឆ្នាំ1975ក្នុងខណៈដែលយើងស្ថិតនៅក្នុងស្រុកនៅឡើយហើយរហូតមកដល់ពេលបច្ចុប្បន្ន មិនសូវដាច់នៅគ្រប់ឱកាសដែលធ្វើទៅបានគឺមិនដូចកឹមសុខាដែលពោលថាមានតែពួកគាត់ទេដែលបានចំណាយពេលជាច្រើនឆ្នាំពន្យល់ប្រជាពលរដ្ឋឲ្យយល់ដឹងពីសិទ្ធិសេរីភាពរបស់ខ្លួនដើម្បីហ៊ានតវ៉ាប្រឆាំងនឹងរដ្ឋាភិបាលអាយ៉ងក្នុងពេលនេះកឹមសុខាបញ្ជូលប្រជាពលរដ្ឋថាលោកឆ្លាតជាងហ៊ុនសែនទៅទៀតតាមពិតលោកឆ្លាតមែន ឆ្លាតជាងកឹមសុខាទៅវិញទេព្រោះលោកឈប់ចាញ់បោកហ៊ុនសែនឈប់ជឿលើការឃោសនារបស់ហ៊ុនសែនហើយប្តេជ្ញាដេញហ៊ុនសែនចេញពីអំណាចជាធំគឺលោកបានបង្ហាញនៅឆន្ទៈរបស់លោកប្រាប់ទៅកឹមសុខាថាលោកគ្មានត្រូវការការចរចាជាមួយចៅទេផ្ទុយពីអ្វីដែលកឹមសុខានិងប្រធានរបស់ខ្លួនកំពុងតែធ្វើក្នុងពេលនេះព្រោះលោកបានសន្តោសឲ្យគណៈបកប្រឆាំងឲ្យអូសទាញលោក ខាតពេលអស់មួយរយៈធំលមមគ្រប់គ្រាន់ធ្វើឲ្យលោកចិនណៃនិងអស់អំណត់ទៀតហើយហើយលោកក៏បានមើលឃើញនៅក្រយៅបោកក្រយៅប្រជាពិធដ្ឋរបស់មេដឹកនាំគណៈបកសង្គ្រោះជាតិកាន់តែច្បាស់ឡើងច្បាស់ឡើងរាល់ថ្ងៃព្រោះតែមេគណៈបកនេះក្រាបក្រោមរាជានិយមនិយមជួនកុម្មុយនិស្តផ្ដាច់ការធ្វើនយោបាយនៅក្នុងលេខរក្សាបាវចនាជាតិ ศาสนาพระมหากษัตริย์คณะและขมายเจ้าหนโกยังขนงยังกระสรกดังทางสดายขมายปัจจุบันบานคลายโดยจิตใต้จิงมงระบบปุ๋อายองยุนแต่หอยนุกสมรมเลิกท้าอายองดักคลายระบบยุนคือคนแสนก็บานหนึ่งบรรโตยกสวัสดิ์ชัดทั่วเจริญบังจิตไข่กรมบาวจนาจิตศาสนาพระมหากษัตริย์โดยที่นี่ได้ดังใบมีลักษณะเพียบอาจบ่มบะลวงประชีพรัฐ ទុកប្រជាពលរដ្ឋជាទីសកលបម្រើប្រយោជន៍ខ្លួនបម្រើក្រុមគ្រួសារខ្លួននិងបពុរបស់ខ្លួនជាតារាប់ហេតុនេះបានជាទីឃើញហ៊ុនសែនខំក្រាញ់នូនីលក្តាប់អំណាចបន្តទៅទៀតតាមគ្រប់មធ្យោបាយរួមមានតាំងពីការលួចបំបត្តិសម្លាប់ឆ្នោតការគំរាមកំហែងនិងការបង្ក្រាបដោយហិង្សាជាដើមដូច្នេះរដ្ឋទង្វើប៉ុនប៉ងបន្តអំណាចតាមការសម្លាប់ ដោយបំណងប្រជួលប្រជាពលរដ្ឋអ្នកប្រឆាំងទៅនឹងពួកមនុស្សបាតសង្គមដែលខ្លួនជួលឬទិញដាច់ថ្លៃនៅក្នុងទីលានអត់ប្រជាធិបតេយ្យក្តីការចាប់ចងកម្មករនិងសកម្មជនប្រជាធិបតេយ្យដាក់ពន្ធនាគារក្តីឬការចរចាអូសទាញឲ្យមេគណៈបកសង្គ្រោះជាតិធ្លាក់ជួលក្នុងអន្តរជាតិអំណាចគ្នាក្តីគឺធ្វើឡើងតាមទ្រឹស្តីកុម្មុយនីសចរចាផងវាយផងនោះឯង ដោយសារនយោបាយលបលន់បាយបិណ្ឌជាបាយបាទរបស់គណៈបកសង្គ្រោះជាតិរហូតមកទល់នឹងថ្ងៃនេះបានធ្វើឲ្យអ្នកគ្រប់គ្រងប្រកបមុខនៃគណៈបកនេះក្លាយជាអ្នកគ្រប់គ្រងផ្ងាពោះទៅវិញយ៉ាងនេះទើបខ្មែរមើលឃើញថាបដិវត្តជាមីជាតែមួយគត់ដែលខ្មែរអាចរំលំបនអាយ៉ងយួនបាននិងដេញចោលយួនឆ្លៀនពៀនឲ្យចេញពីកម្ពុជាបានប៉ុន្តែពួកអ្នកគ្រប់គ្រងផ្ងាពោះខ្លះមិនទាន់អស់ចិត្តនៅឡើយទេទីនៅខំធ្វើវិភាក
เลือกเปี่ยจอจานี่รอไงโดยเนรศาจอปรำเปิลใบนิมิตรูปในเลขเรียงระบบคณะปะสังครูจีดของแก้วชนาวกาวปิดไงตีมาเผยปรำใบไทยกระดาฉน้ำปีปวนดับใบขันลองเตอร์คือมุ้ยจอจ้าปีจอโจใบจอจันบุญใจใจพรำใจจัดพรำมุ้ยใจใจพรำปีจบจับ ยื่นคืนจอจรานอย่างนี้เตี้ยโดยจีโจจอดคือคณะปะสังครูจีดโจจอดขนมรสสเพียเจ้าจองโจคือคณะปะสังครูจีดกำปองแต่สเสียก็เสียจองโจสเพียเจ้าจับจองคือคณะปะสังครูจีดกำปองแต่จับจองในประชิดปวดยกตะประกุลเอาเจ้าหุ่นแสนโจจัด คือคณะปะสังครูจีดโจจัดลูนกราบประบาดเตียสไลติงมงจองจันคือคณะปะสังครูจีดกำปองแต่จองมุดเพียบจมมุ้ยจันกลมนี่จะเดมจะดมหรือจะเดมจมคือคณะปะสังครูจีดเรีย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 มันดังตะขางนาวจะบ้าหรอละหนึ่งละลอยพลิกนึกลอยเปียยวนทาเจ็ดร้อยพองนกขนมเปียจอจานี่เตียงเปียเตียงตุงเวอร์ ปฏิวัติการชุบเมื่อคืนเงียนแต่การในปีเต้คือโจหนึ่งเจ้งแต่ปนอกโจคือโจจะอังกุยตกจอจาจะมวยเจ้าตู้จีรบสับดองเตี้ยกระดอยเมียนแต่งกางอเงาะกี้คละเทวรักเจียนเหมือนจ้องโจคละพองกระดอยก่อนนึกที่บรรจบนึกตึกบรรจบคือจอจังจังจัดโจจอดเล็บกระไดจกจับปัดอ้อ เราแต่โจรวมใจอำนาจทหารกาจะมวยบอลเจ้ารุ่มรุ่งนองกาบรรโตอำนาจเจ้ากบฏขันเตะประจิบประรดช่วยอย่างรุ่มเพยจำนายไอ้เจ้งวิ่งคือคณะปะสังครูจีดมันโจลองคุยตกจอจ้าจะมวยเจ้ากรุบชันเตะบองโอนประจิบประรดอย่างดัดดอลเฮียนแดงเจ้าเจ้าเจ้งลอยอัดเงยเงยหมดเฮียนเจ้งมุกตักนอนประจิบประรดเพื่อมหาปัตตกรรม อัดชกโชว์หดดอลบอลเจ้าจอจังเปี่ยมนัยนึ่งเจ้ายวนพร้อมจะจังอ๋อปีปฏิกรรมผู้เชี่ยเจ็ดที่สนาหารบอกกันมาเจ็ดทำไมมาดอกเตี้ยปฏิวัติการชูกสมรมเล็กบอมปูนจุนรวมเจียธากันละเทศะนี้เจ็ดกันละเทศะรมรัศรบเฮ้ยเจ็ดกันละเทศะเดินหมกดาลเฮ้ยกำลังจะเติร์ตัวไปทุ่มปนาคลังปนาสะห้าปนาบอมแปะด้อยอาวุธต้นสมัยอย่างหนา ก็สร้างมากี้เพียบขมาแต่งกระนองแต่งกระดาบครุบหนึ่งเนี่ยการนโยบายเจตลงมวยอาจกัดบำบัดบานได้เตือนนะแต่กรมประชาจิตอันตรากาวเงินสมัครเพียบครุบวิสัยดำไว้ครุบเครื่องกิจการรมดอกเจียยกไอกิริมกจุนมีตัวปฏิวิ้งนึ่งกำจัดปุ๋บอลอายองกันเจียยวนเอาเงินประชาตะเพียบนึ่งดำไว้สร้างลัทธิประจิตถวายขนมสมาระดิ้นโดยประจิตจิต เจียมวยประจีเจียดดั้มใบประจีเจียดกาบังโฮจุนเจียระบกรวนกรุบสระตกสังกุมมีนตั้งปิดเฮียนบังกอบเป็นนิจกอจุนอาวาแต่เจ้าจะไตรเปียละหนึ่งละแต่การประเทศเจ็ดข้างเอาแต่รู้เนื้อตุนเตรียนรมคานเราใส่ได้ซอกแซงซานระบบประจีประรัตในประเทศนุกตามรูปเพียบหนาโดยเจรูปเพียบเจียนนานิกุมสระมอล หรือก็จะนั่นอีกกลุ่มเช่นมกดัยคือจะอำเภอเลียนเปลี่ยนดอลประเทศนุยางเจ็ดแหล่งอำเภออย่างนี้มันอาจจะพอดีใส่ภายในสหกุมอันตรายเสียดหลายให้รอการเงือบหลังหรือบำรัดเตรียมเตี้ยไอเกรียจัดที่สไรเพียบระบบประจีประวัติได้เติร์กิชลิจีการเตรียมเตรียมตามฉบับอันตรายเจ็ดนะโดยฉะนั้นการเงือบหลังเป็นยุนตามอาหังสา หรือตามหังสากระไดสดจังแต่เก็บถุงเวอร์เตรมเตร์หนังเตร์บานกาก้มตรอปีสหกุมอันตรายชีดเฉดได้ขาดอย่างหนาเหม็นการเตรียมตีโรคยุติโทหรือบำราดนำไปใส่เพียบรมดอกปีกาจีจวนคู่เคยระบาดยาโทในรถหนาม้วยจีปิเซในรถข้อฉบับรถได้พร้อมสำหรับถนอดเรียกหนึ่งรถเจ้าระบาดหุ่นแสน ก็มันกลนลงพนักปีศาจกุมอันตรายเจ็ดบานได้พร้อมแต่งหนังเมียนกาความโตรพองได้ดูเช่นไหนจำใบเตรเงือบเจ็ดทำไมเงือบเจ็ดสุนามิส
ำไรก็ได้ตมเล็บบอลเจ้าหนึ่งเล่นเจ้าอยู่หน่อยเช่นปีกัมพูชีอ่ะบ้านมวยสรีบริงแรงโดยลูกกึมจันวงในสหรัฐอเมริกาลูกลูกบานสุดเซ่บาดจำนองเชียงคาขมายสมัยอังโกลขมายสมัยหลวงเวทขมายปัจจุบันหนึ่งขมายอนาคตท้าวทางการจำนองเชียงลูกลูกบานสุดเซ่อาสอจ้อจดมวยหนึ่งเล็กประปีมีในทามุ้ยจอจ้าตีจกโจลบิ้ยใจใจบุญจันจับปรำจ่าจิงประมุ้ยจกจังประปีจกจับขนมในนี้ลูกบานสเตธาอาชะระยะเล็กประปีเราได้ประเปิลดองทองได้สำหรับอัตบัตบัตลูกบานบันเจงเจสนะได้บานสเตอาสอจอหนึ่งเล็กประปีลูกบานสเตคลำซาธาระยะเปลี่ยนเชียงบุญไทยนี่เมียนเพียบตันตังนะในขนมประเทศกัมพูชีหนึ่งในกลายประเทศประชาแต่เมียนกาจอจ้าหรือเวียงรัฐาบิบาลมันกรุบตึกหลุดคนแสนอัดเกยขมาหนึ่งกระดาปะสังกูชิตได้ชอบสลักชาเท้าไอ้ตรายคนแสนลุติวิ่งตามประวัติศาสตร์กำพอกดอกได้ดอกได้บานเป็นเจ้าเอายืนคืนผ่าปะเสรีอังกาเสรีพวกรัฐเนี่ยตรายกาเสรีจอจ้าจมูกหนึ่งพวกกุมารีประกามันได้คืนชนะสักคืนตะจังแทนดูมาได้บานเสียปุ่สไลชนะหายในแต่จอจ้าจมูกหนึ่งปุ่นี่ต่อติดในปีนี้ลูกบานเลือกยกในบทสังเขปจังตั้งปีอย่างปีอันใดตะการมาบังหันโดยต่อตื่นมุ้ยสาธิลารถขมายจอจ้าจมูกหนึ่งกัมพูชีโปรเจกต์ทับไตจังตีมุ้ยปีกระเซฟอนติปจอจ้าจมูกหนึ่งรถกัมพูชีโปรเจกต์มันจะจังตีปีใบกระนาปะฟอนติปจอจ้าจมูกหนึ่งกระนาปะโปรเจกต์ชนกัมพูชีจังตีใบบุญคณะปะสำรังสีจอจ้าจมูกหนึ่งคณะปะประชิดชนกัมพูชีจังจีบุญปรำองกาเกียรติหนึ่งปวรจอจ้าจมูกหนึ่งคณะปะประชิดชนกัมพูชีจังจีปรำประมุยองกาอันตรายเกียรติจอจ้าจมูกหนึ่งคณะปะประชิดชนกัมพูชีจังจีประมุยปรำปีคณะปะสังกูเกียรติจอจ้าจมูกหนึ่งคณะปะประชิดชนกัมพูชีจังริชเนะลูกมันตอนบานตันทานเทแต่ลูกบานละสัญญาสู่ในครั้งอัตบัตโฆษณามาแต่ระบาดลูกจันทร์วงนุกบาลเลือกยกในสมได้ลูกเอาซึมประเทศปัจจุบันขมายไปพบโลกยกมาจบสายคาการจอจ้าเตรียมเงินจบโจลจะเจ๋งขย่มกอหนังคืนต่อจอประปีมกสเซขนงอัตบัตในของได้ตามมาแต่ปวดเพี้ยจันมันจังเอาขณะปะสังกูเจียจอจ้าจมุ่ยรัฐาบิบาลมันกรุบตึกในตีพวกยืมจีเนชเนี่ยตาจำบัดจอจ้าจมุ่ยหนังเกยต่อจะติดเทือไว้บ่าจอจ้าเตยแต่มิ้นอาสอจอจีจราในจีมุยขย่มหนึ่งเลือกยกเจสนะอาสอจอจังปรำปีมกปีเพียซาขังกล่อมแต่มุนหนึ่งเลือกยกอาสอจอจังปรำปีจำนวนมกอาสติบายส้มเลือกยกปีเจสนะปวดมกในใจบันเต็ดใบนะปีปวดจีจรามกเพื่อปฏิกรรมใบจีเอาหลุดคุณแฟนมกเพื่ออำเภอหังซาบ่มใบบานตัววิ่งตรงจำนวนนี้ปวดออกสังคมทากระนาปะสังกูจีมันอาจจะรองยึดท้อจูนปวดบานลอยรูปปมเมียนออกกามาดองติดเตะโดยใช้หายบานเจียประเชียบรัฐมันจังเอาจอจ่าไรเอาคณะปะสังกูจีนึกเอาทีมตกเอารัฐาบิบาลเหมือนรบจุดนี้เราล้มครูนัยตามมาดองตื่นไปจังเอาเมียนออกกานี้มาดองติดลูกตาแต่ปวดรถเงือกกันดาวนกเกอตายอันตรายจิตวิ่งหักโดยเจียจมรุ่งเอาคณะปะจังปีจอจ่ารบดมนอสลายมุ้ยดำไม่บำบัดกาตัวจ่อพวกเกมันอายดังซีจมรุ่งใจขนมระบักหมายบานเจสนาเซนจิตธาบาลกนาปะสังกุรเจียจอจ่าไตรตากูจมเฮาเรื่องม่อมกมโจลท่องจมนาจอปรำเปิลด้วยทางกล่อมไตรทั่วเอาข้อปีจอปรำเปิลนี่ตีมุ้ยจอจ่าไตรแต่เมียนเอาไว้มุ้ยในปีทางกล่อยเติบจอจ่าเขี้ยด้วยไหนบ่จอจ่าส้มเอากนาปะสังกุรเจียไตรตากูจมเฮาเรื่องม่อมเจรชาตือมุ้ยก่อจอจ่าตายเหมือนจอโจลคือจอจ่าเจริญตายกนากรรมจักรจิตริจังกรรมบัชนาเมียนไอเดียเพียบเมียนคณะกรรมการมวยปีครุฑองการสังคมสิบเวลนั่งปีเพียกีจังปีในคณะปะเอาทุกครองโดยองการอันตรายมวยคอจอจ่าดำใบสายหรือสนับชนาวตาจิตใหม่มวยเกิลจอจ่าดำใบบัชนาวหลังวิ่งมวยเขิลจอจ่ามันจ่อโจลแต่อารัฐบาลอนุวัตกูกาปรำปีจมัดระบบคณะปะสังคมจิตแต่บานลึกหลังกาปีมดบัชนาวกาจอจ่านี่บานคณะปะสังคมจิตมันเมียนกูจมเฮาเรื่องม่อมนุกคณะปะสังกูจีดหนึ่งจังคณะปะประชิดชนกัมพูชีในครั้งดำเนินการนี้ปีจ่อโจลคือใจบังกรบจัดเอารัฐาธิบาลคนแสนเอาเงี้ยนอำนาจกันแต่ครั้งหายปวดออกสังคมรู้เหมือนอาจรองยุติธรรมจูนประชิดรัฐบาลเลยจ่อโจลนี้คือเมียนแต่ปีก่อยกดำเนินเรื่องออก
จอกโจลของรัฐสภาปีคอจังรวมคณะปะสังตุจิตเมียนแต่ห้าสตามอาสนะท้าวคณะปะประชาชนกัมพูชีเมียนหกสปรมใบอาสนะปีก่อตาคณะปะประชาชนกัมพูชีสกัดเอาคณะปะสังกูจิตเลือกอาสนะได้หรือเต้บาคณะปะสังกูจิตจอกโจลนุกคือจอบประกาศที่โจลดำเนินการใบใจใจคือใจอำนาจเนี้ยจะในใต้ปฏิบัติในใต้ปัญญาหนึ่งตุลาการในปีนี้บุญดังจัดปรุงเนื้อมวยจังดำไหนนี้เนื้อมวยจังบานดำไหนหนุกเพื่อเอาไปประเทศยืนในแต่กรุ๊ปกรองได้ปุ่นเนื้อปลายกาดอกได้ดอกได้สมาชิกคณะปะสังกูจิตประกอบกิเลนกาอันจัดดังจัดตีตรำจ่าเจงคือเตรียมเนื้อจ่าเจงปีคณะปะสังกูจิตชกทุกการจิ้มมวยหรือเตรียมบังคับคณะปะทำไมมือตีในห้างห้างจ่าเจงคณะปะประชาชนกัมพูชีมีกองตอบมีโดยจานมุกการคนตายติ่งหรือบัญชีเอาสมาชิกคณะปะสังกูจิตนามวยจ่าเจงจีมันขางตีประมวยจ่อจังปลุกคณะปะประชาชนกัมพูชีในแต่มีอำนาจอาสำหรับมวยกึ่งเรียบมือเลยอาเจงบำบัดหมดเนื้อนามวยได้ครั้งปลุกเกี่ยวกับตั้งแต่หายหายอันตรายจิตก่อนจะตุสกอลุกผ่องได้ตามปีจบจับประเทศในกรุ๊ปกรองได้คนตายฟื้นตกมุกมันในโปรตุเอาชื่อฟ้าจกจับเขาตัวจะจับเขาจะได้บานแต่ยุ่นแต่มาดองตายืนจะยกจุ่มเรื่องมวยหนาสกัดจ่อจ้ามันจกโจลมันใจใจก็เอาจังจับมันไรจะจังปีโกกาอยู่ดิท้อลูกมันเนียนชุมพาจกจังเขาก็มันเนียนกาจกจับเขาตกเอาเจ็ดรูสกัดเอาจะละปะประยุทธ์ขันปุจิดักนอมรถทับบาลเหมือนครุฑตรามช้ำเราหดดอกกาบชนาวเลือดตีตามหลังวิ่งบากาจอจาดำไม่จอโจลคณะปะสังกูจิตมันมีนปูรัดกรมตรอต่อติดลอยยังในนองประเทศนึ่งในกลายประเทศโดยลูกกำสุขาบานมีนประการหาคณะปะสังกูจิตอาหารจิตแต่มาลองบากาจอจามันจอโจลจอจาสายเรือสันลักษณ์เอาหรือบากาจาจิตทำไมลังวิ่งประเทศปูรัดขมายหนึ่งกรมตรอจานจึงมุนคณะปะสังกูจิตมันจอโจลระหดตัวแต่มีนกับบากาจาจิตทำไมตาคณะปะสังกูจิตตรกาไว้คลาส้มคณะปะสังกูจิตในยัยอัตรังเมาก้มเทือและเลี่ยมหายประจีประหลัดนึ่งคณะปะใส่ประญาจัดช่วยเคลียร์แต่วิ่งแต่เมามุ่ยประจีประหลัดนองสรกช่วยบัชนาทเอาอีปีประจีประหลัดไกรสรกช่วยทาริกานึ่งกุมหนึ่งใบประจีประหลัดนองสรกนึ่งไกรสรกรุ่งเคลียร์ช่วยโฆษณาเอาอันตรายจิตดักสังเกตสังกัดเตลือรถทาริบาลมันเกือบตึกนึ่งบาดใบประหลัดเขียมบุญคณะปะใจช่วยเอาเงี้ยนำลาเพียบถาดิกาเอาดำไหลปวรัดตรังทวกาละหนึ่งละดำใบช่วยรบกติคอจูนปจิปรสได้อาจเอาปจิปรสเชียนตะรกสกแผ่มังกลนังใส่เพียบได้จิตกันลึกชมบองในละคณะปจิทับไตตีตรังคณะปะสังกูจิตตอนนี้ยัยตรังมันช่วยเอาไว้ไว้มันใจมันอาจกำบังประมุ่ยสัจจะเพียบยังคณะปะนังปจิปรสประปีเราจะติดคอรวมคณีดำใบตกดาวโกนใจยืงจำนวนเก่าได้เกียรติสุขะมังกรสไลเพียบอามาตะนังหายหายขาสามกีสามกีนั่งจับเท้าสกเข่าเมื่อดำใบตกสงบกลายปีสามกีเฉลยกมจังเบาปุ่มมณีต่อติดนี่คือเกียรติโฆษณาสำรังหนึ่งจุดบาลระบาดลูกกุ้มจังวงประเทศนักการิคาติกาสัมพันธ์ขมายอันตรายเกียรติพีเอชดีในสหรัฐอเมริกาและลูกบาลสเตย์อัมพีกาจอจาระบาดคณะปะสังกูจิตถ้าบากาจอจามันมีพิบเริงมอนตีนุกคณะปะสังกูจิตหนึ่งจังคณะปะประชาชนกัมพูชีถ้ามีการชื่อจกจับมันตรำตายไม่ได้นอมครุนไอตีคือชื่อจกจับดาวปจิบรัตดาวปจิบรัตจังมูลุงจิตทองวันบังคมประเทศอนุเทพิจงไงได้ชนะในฮาเซียได้ชนะในฮาจุดท้อในฮาสังคมนั้นในฮาดำเนินเพียบรบกวนชาวจีนกับนายกครบกันแล้วใช่ไหมครบท่านนักรองเมื่อเดือนต้นครบตัวทุกตัวแล้วแม่นักในฮาเซียบางองค์เสียบรอดตัวต่างประเทศตัวต่างประเทศที่พบโลกได้ชนะในฮาเซียและบางคนเรียกกันลองว่าสำหรับแฟนฟุตบอลสังคมเพียบหนึ่งเสียบเสียออนลูกคนแทบไม่ต้องจะเป็นเรื่องนะครับสำหรับคลิปวิดีโอวันนี้ดันไปดักสเตนโลกประเทียนสำหรับทีมอนุบาลเชียงกงสุดแท้พร้อมทางไอกระดอนนะก็ตำแหน่งเรียกหกสักไปรูปรบขณะปะสังกูจิตต่อส่งโกดาระบอลโลกเจ็ดต่อร้อยใหญ่เจ็ด
ิตต่อกรอยหอยแฮตเบอร์ชนะฮะกับแมนเรื่องแรงไรแดกปวดท้ายจอชาเต้ออกแมนเรื่องแรงแดกปวดจอชาเต้ลูกซ้อมแจ่นี่ใหญ่ประซังขมายปุ่นลีชีวิตปุ่นลีกำลังทนทนเทียมขึ้นเองกับตอนไปเชียร์กับรักลุกออกไตออกลื้อลุกออกจแกออกนอนออกชมาออกเสียออกจุกดำไปโจทย์ปาตกามบัดบังทั้งชีวิตชีวิตปลอดหล่อระวังคืนจะงวดรวนเยี่ยงเสียที่บนฟ้าก็ต้องเอาลูกชิดตองสลายเฮยพวกลบคือตัวไว้สมชั่วตัวซ้อมหนังสีกรมสุขานั่งคณะป้องสังกัดยึดตั้งเป้าระวังพวกลบจะได้ไอเดียอะไรบอกลบก็ได้ไอเดียสมชั่วมันเยี่ยมไปชั่วนะสมชาเทมันตั้งนะอัพมาบังคับมันจะเสกนะสลายเฮยสมใบได้อัพมาเพราะตั้งไปบอกชั่วอะไรนั่งชีวิตอัพมาเรียนมันได้จบหลักการดีเลยไอ้เลนนี่ก็ร้อยเป็นปอชโนดก็ต้องระยะมวยช่องเนี่ยเรียนมอนี่อัตมาจบคลักต่างอ้อเหมือนลูกระบาดมาบังคับข้อประโยชน์การเรียนข้อระบาดมาต่างมูลไอ้หล่อและฟังต่างปีกลับไทยเดิมทำไมมันแดดบัดฟังมันแดดบัดคับสกัดมาเสียทีสมใจโยชีวุฒิปัจเจกบรอดบัดฟังเฟอร์เจียชโนดนโยบายเฟอร์เจียต่อแล้วก็นโยบายทุกปัจเจกไปทุกปัจเจกบรอดนะปราบเฮียส้มประกาศเจียซาเทียร์นะออกแมนเรื่องราวไอ้แต่กลัวตุ๊จอจ้าที่มวยหลวงคุณแทนเต้ปีเพราะท่าเกตันใหญ่ให้ท่าเหมือนแมนเรื่องปอชนอตแล้วคุณเจ๋เหมือนเมียนการเซตังเกตแล้วคุณเจ๋แค่ปอชนาให้ลงจอจ้าเรื่องไอ้อะไรจอจ้าเรื่องไอ้แกนำรองปอชนอตปอชนอตไงนะชอบนะยัยปอชปอยัยปอชปอโอเคตอนเกลี่ยลอรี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 เล่อปัจเจียไปชอบแค่นะยังส่งปัจเจียบรอผมเปียววันนี้ประซองเทราลุเทกระป๋องเจียมวยนั่งปัจเจียบรอนักแรงหาเจี๊ยบกระเอาปะพรมันจำไปกรุบกรุบดักนอนเลยมันจำไปกรุบดักนอนมากรุบโซนมาทับปากปัจเจียบรอยังเจี๊ยบเต้บะซึ่งไปโจจ้าจอจ้าเจียมวยหุ่นแสนลูกมันจำไปเต้ไงนะแต่โจจ้าเจียมวยหุ่นแสนเต้สำหรับโจสุเทียเต้ส่งปัจเจียบรอประซองทางออกเนี้ยโตปัดตกกำมันเสียส่งทางที่มันส่งมาไปโตเหมือนแมงปัดกำจำหุ่นแสนเต้คือปรับการประเทศส้มนั่นสิปรับการคณะปัจจุบันเจี๊ยบจำเนียนเราฟังไปเจี๊ยบประหลาดตักจัดตัวเจี๊ยบประหลาดแต่เราแต่ทั่วจำเนียนนะบุ๋มส้มปรับลูกอ๋อยตั้งร้อนลูกอัพมาเบากระหายร้อนหรือโยบายระบาดลูกไปกลุ้ดกลิ้ดกลุ้ดมันเนียนก็จึงห้องปิดประกาศน้ำมวยโยไปเจี๊ยบประหลาดมาทั่วจึงต้องเจาะปอกปลาเป็นใหญ่สำเร็จเอ้ยไปเจี๊ยบไปทั่วเอ้ยไปเจี๊ยบประหลาดกำอ้างนะกำอ้างเราไปเจี๊ยบประหลาดมันจัดได้นะต้องปรับโลกตลอดมาบังคับตั้งลุยกับตั้งกำลังกายจบปีจบไอ้การเรียนตัวรบมาคนคัดกำลังมาชอบแม่นั่งรับสมบูรณ์วิญญาณาพลักออกตัดรับไปวิญญาณาพลักออกสมบูรณ์วิญญาณาลูกจังหวัดเอาไว้เดียบแล้วลูกจังหวัดได้ไว้เอาไว้เดียบบาดเจ็บบาดรอดกินลูกออกมาออกมองออกเพียลงกอลูกเศร้าโยตุปัตตกรรมบาดแจ็คออกกลุ่มลูกปัตตกรรมลูกจังหวัดเอาไว้เทียบจังหวัดเอาไว้เทียบอะไรจังหวัดไอ้โยชีวิตไปเยี่ยมร้านตัวทุ่นฉันนั่งอยู่บ้านเลี้ยงไอ้ในยัยโอ้ยบ้าล้อประกันคนที่มาว่าล้ออาควักคนเช่นประกันคนที่มาออกแมนเรื่องราวความที่เราไปแรงวันตีออกแมนไอ้เส้นมันเก็บล็อกยูนิคอร์นโอ้ยไปเยี่ยมร้านเลยต้องไปได้ไปน็อตต้องไปได้หนักจับกุ๊กต๊อกเหมือนแมนเรื่องราวจะใช้แค่นี้แหละจังบาลไอ้เทียบเลยลูกจังบาลไอ้เทียบจังตอนน่ะลูกจังตอนน่ะจังเพื่อไปเยี่ยมไปต้นตอนน่ะเทียบส้มอเมริกาวันนี้ไปเชียร์บราซิลออกเนี่ยจุ่มวิ่งไปพบโลกทางกระน้องในกระดาษเด็กเยาวชนหนุ่มคนนี้ได้เชียร์ไปเชียร์บราซิลน็อตได้เสียมันเต้าบางเรียนสดมันเต้าบางดึงไปห้าถึงกองเย็บมันเต้าบางดึงกระต่อตอนไปนโยบายระบบเริ่มดักน้องส้มชกแข่งโต๊ะเลยบ่ะชกแข่งโต๊ะบ่ซึ่งเดียวโจทย์ทั่วตาตกำสำลักคนเซนตรงแต่ประโดมลังเยอะโจทย์ด้วยบ่ช่วยตัววิ่งบ่ซึ่งเดียวโจทย์จ้ารบแกแต่อมนัดสเปียให้ตมโซเพื่อไปเจ็บไปทุกตมโซบอกใกล้เรื่องโจสเปียสลักตามมันสลักตามตัดไปด้วยอับเนี่ยนะนักให้เชื่อได้อับเนี่ยได้โจสเปียแม่นได้มาอย่างงบมันได้มาอย่างได้ควักได้คือโจสเปียดำไปแกอมนัดคือมวยนักตักสมบัติเสนอส่วนประการอัตมาบังคับการเรียนสุดบังอ้อนลุยจากการเรียนสุดบังคับทางเทวเรียลุยนำตัวการที่มวยลูกโต๊ะแกโต๊ะเยอะขึ้นจากประเทศเชียงสลักเลยคิดพระก็ดอลบาปเป็นเลยเหมือนกันถ้าอย่างนั้นกูก้าวระวังยังคิดต่อเลยคิดต่อต่อยเลยแค่ไอ้บัญชาคิดต่อเลยคือสนองหมอบยังเคยเนี่ยอันกระเพียบสเปียสหสเปียสหรัฐอเมริกมาจะมีสเปียสหรัฐอเมริกสเปียออสเตรเลียเกปักยะ
អំពាវនាវឲ្យពិភពលោកនឹងបង្កើតចំនួនអំពាវនាវឲ្យពិភពលោកឲ្យពិភពលោកនឹងធ្វើការសិក្សាស្រាវជ្រាវដាក់ផលកម្មទៅលើកតាហ៊ុនសែនហើយហើយជិតដល់ត្រៃសុកពួកលោកចូលចោលចាយរឿងអីឥឡូវលោកចូលចោលចោលចាយរឿងអីបោះឆ្នោតឡើងវិញតែតម្រូវបោះឆ្នោតឡើងវិញបោះថ្ងៃណាអាណាក់ណាវេលាណាយាយមិនបោះនោះមិនមានចិត្តទេនិយាយទៅលោកសំប្រជាបរតទទួលព័ត៌មាននឹងយួរចំយើងទាំងអស់គ្នាមិនចាំបាច់ក្រុមដឹកនាំប្រជាវិទ្យុទេប្រកឡើងទាំងអស់គ្នាដើម្បីយើងសម្លាប់ខ្លួនឯងតែម្ដងមិនចាំបាច់ស្ដាប់ដឹកនាំគណៈបកសម្រាប់ទៀតទេអុយតែខ្មែរប្រជាបរតទូតាក់គ្រប់គុំគុំនិគមត្រកប្រកឡើងរួមដៃជាក្រុមមួយយើងបញ្ចប់ចប់ផ្ដាច់ការបានចេញពីប្រទេសយើងបានណាមិនចាំបាច់ស្ដាប់ដឹកនាំទេគាត់សូមចម្រើនផងសូមអរគុណនិងសូមជួយស្ដែងនឹងដាក់វីដេអូនេះអរបានលោកប្រធាននិងអនុប្រធានព្រមទាំងក្រុមសមាជិកនិយមនឹងបានទឹកបានលឺផងសុភាពរដ្ឋជួយបានទឹកបានលឺផងសូមចម្រើនផងសូមម៉ែដែលពុករលួយរំលោភសិទ្ធិមនុស្សមិនគោរពកិច្ចព្រមព្រៀងប៉ារីថ្ងៃទី23ដុល្លារឆ្នាំ1991មជ្ឈដ្ឋាននានាបានឲ្យដឹងថាមនុស្សនៅជុំវិញហ៊ុនសែនជាង20នាក់មានលុយម្នាក់ជាង1កោតដុល្លារលោកបានសុំឲ្យអង្គការអន្តរជាតិអង្គិតតាមដាននិងផ្ដន់ទាទោសអក្រិតជនទាំងនេះប្រទេសយួនកំពុងធ្វើអាណានិគមលេបយកប្រទេសកម្ពុជាជាង35ឆ្នាំហើយតាមការបញ្ជូននិគមជនយួនឲ្យមករស់នៅក្នុងស្រុកខ្មែរហើយកាត់យកកោះត្រល់ដែនទឹកនិងព្រំប្រទល់ដែនខ្មែរដោយមិនគោរពកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃទី23ដុល្លារឆ្នាំ1991ទីហ៊ុនសែនកំពុងប្រព្រឹត្តអំពើផ្ដាច់ការលើប្រជាជាតិខ្មែរក្នុងរបបរាជានិយមទី2ដើម្បីដោះស្រាយបញ្ហាខ្មែរដែលជាជំងឺមហារីកចាំ3យ៉ាងមានអាណានិគមនិយមយួនរបបផ្ដាច់ការហ៊ុនសែននិងកង្វះលទ្ធិប្រជាធិបតេយ្យតើប្រជាជាតិខ្មែរត្រូវធ្វើបដិវត្តឬក៏ត្រូវធ្វើការកំណែទម្រង់បកសង្គ្រោះចោលនិងបន្តការចរចាលើកទី3ជាមួយរបបចោលនៅថ្ងៃទី10មីនា2014នេះដើម្បីកែកោចោបដើម្បីចូលសភាដើម្បីជន់ឈ្លីឆន្ទៈប្រជាជាតិខ្មែរតាមមហាបាតុកម្មស៊ូណាមីនៃប្រជាជាតិខ្មែរទាំងមួយនគរអាចជួយរំដោះប្រទេសកម្ពុជាពីយួននិងរំដោះប្រជាជាតិខ្មែរពីជួនផ្ដាច់ការហ៊ុនសែនបានឬទេសូមជួនរួមជាតិស្ដាប់ការវិភាគរបស់លោកឧចរដូចតទៅនេះជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការឈប់ទាំងក្នុងស្រុកទាំងក្រៅស្រុកប្រទេសកម្ពុជានិងប្រជាជាតិខ្មែរកំពុងមានជំងឺមហារាជ3យ៉ាងគឺយួនវាធ្វើអាណានិគមកាត់យកទឹកដីនិងបញ្ចូលនិគមជនយួនរាប់លានឲ្យចូលមកស្រុកខ្មែរគឺហ៊ុនសែនបកប្រជាជនជាងកន្លះសតវត្សមកហើយប្រព្រឹត្តអំពើផ្ដាច់ការក្បត់ជាតិបំរើយួនធ្វើជាចោរលួចឆន្ទៈប្រជាជាតិខ្មែរឥតអៀនខ្មាស់វាចាញ់ឆ្នោតតែវាច្បាមយក68អាសនៈហ៊ានបង្កើតសភាចោលរដ្ឋាភិបាលចោលធ្វើជានាយករដ្ឋមន្ត្រីចោលដើម្បីបំរើយួនត្រួតត្រាខ្មែរធ្វើភ្លៀងធ្វើផ្កោអត់កោតញញើតជាតិខ្មែរនិងអន្តរជាតិនានាអ្វីទាំងអស់គឺជាការកកោកកាយឲ្យលទ្ធិប្រជាធិបតេយ្យคลายជាលបែងបៃលុកបៃលោថោកទាបក្នុងប្រទេសកម្ពុជាបង្កើតអនិច្ចរដ្ឋជារដ្ឋអធម្មនុញ្ញតាំងពីពេលវាដេញតំណាងរាស្ត្រនៃបកប្រឆាំងចេញពីសភាមុនពេលបោះឆ្នោត28កក្កដា2013មកម្លេះរីឯបកសង្គ្រោះជាតិឬបកសង្គ្រោះចៅលើកើលងីលងើហ៊ានក្បត់ឆន្ទៈប្រជាជាតិខ្មែរចូលចរចាជាមួយរដ្ឋាភិបាលចៅនាំគ្នានិយាយពីការបោះឆ្នោតលើពេលអនាគតទៅវិញតើភ្លើអីក៏ភ្លើម្លេះទៅចរចាជាមួយចៅដែលគ្មានសិទ្ធិដឹកនាំរដ្ឋទាល់តែសោះចរចាមួយសតវត្សទៀតក៏គ្មានបានផលអ្វីដែរព្រោះហ៊ុនសែនជាបុគ្គលក្នុងបកដែលគ្មានឆន្ទៈផ្លាស់ប្ដូរព្រោះជាជនក្បត់ជាតិតែប្រជាជាតិខ្មែរត្រូវទុកបណ្ដោយឲ្យបកចោលក្បត់ជាតិនិងបកបោកប្រាស់ជាតិសំរងស៊ីកែមសខាបន្តគ្រប់គ្រងក្បត់ជាតិប្លន់អំណាចពីប្រជាជាតិខ្មែរតទៅទៀតនេះទេគេបានជួបគ្នាកាលពីថ្ងៃ3មីនា2014ជាលើកទី2ហើយគេនឹងជួបគ្នាបន្តទៀតនៅថ្ងៃ10មីនា2014ហ៊ុនសែនវាប្រកាសថានឹង
ลูกการ์เรตอีวานบิดาในกิจพรหมเพรียงปารีสบานกราบสายบริหารหนึ่ง
ប្រជាជននិងរាជានិយមសេអនុមកព្រោះគេក្បត់ជាតិបោកប្រាស់ខ្មែររហូតដើម្បីបំ
ปฏิวัติการชุบบ้านสำหรับจัดช่วยกรุงเทรนบังการรัชนาสัมพันธ์ทำไมในกรมประชาชาติอันตรากาลนำไปกูดาวจังใบขังเรือนนี้เรื่องนำไปเชียบบ้านจงเงือมหาทรีคือนำไปกรมล้มระบบหงสันได้พลอนยกอำนาจขมาเชียงปรำเปิลคายมหาอ้อยได้ยกทัพวิกาเชียดเข้าฉบับเฉียนจำตัวเติมบำราครัวซาครวนปะปุกครวนครัวซามาฟิอาอันตรายเชียดบำราเชียดยวนเฉียนจำสลัดหนึ่งริจวงตีมงบำราบอนจนออกกระ
ดเนียนีขนมสลบหนึ่งปกติจนอันประเจียคือดำใบขมายบังการบานฉบับมวยหามควดกับออยหนสายปะประเจียจนกบเจียเมียนสติทวนอยู่ใบหนึ่งขนมสลบขมายแต่อนาคตปลัววีเจียปะกบเจียนึกขนมอันประกาลมนกาการเมียนมหาปฏิกรรมสุนามีแต่งปีที่แต่งใบนี้ขมายเหมือนเตรียมตัวบอชนาวประกุลอำนาจออยปะประเจียจนหรือปะบอกประเจียซ้ำลองสีการสคาเต้ขมายเตรียมยกไปศักษาปียุทธวิธีดังอนานิกรมยวนดังหนสายปะประเจียจนหรือดังปะบอกประเจียซ้ำลองสีการสคาปีเตสเพียบนโยบายขมายออยบางเจ็ดอากาศนำไปจบใจขมายเตรียมบังการรัชนาสมปวนกรมประชาจิตจวนขปูรมดอกประเตหนึ่งรมดอกประเจียจิตนำไปเจียกำลังตัวสกชันเตะในประเจียปรับต่างออกนี้จิตเฮียนดีเจียสีวิลสมัครจัดนำไปดังนานในกรมยวนสันเราเชี่ยกรมอ้อยเมียนการสำลับใบเปรย์ไซเลยจนสีวิลตัวเจียจนสีวิลเจียนในกรมจนยวนกระดอยนำไปบันดังหงส์แสนอ้อยข้างแต่บานเจียมมนประเจียจิตมันเตยสหการทำการบอชนาวเลนเนียเตอนาคตกาเตเตยรงจำเปย์ได้ประเจียจิตมาบานแต่ตัวใจจมเนี่ยเลยยวนหนึ่งเลยหงส์แสนตามมาห้าปฏิกรรมสุนามีแต่งใบนิสันเตยเปรียบจำคณะกรรมการบอชนาวตามอดลำกเตลัทธิประเจียแต่ปไตยเสรีตุ่มนึกขนองระบบเสรีทำไมหายบาดยังเป็นชันเตะบอลสับล้อตรำเต้าคือยังเทวไว้ไว้บ้านสำหรับอย่างออกมายังเมียนบกโกลสัจจะฉันนะได้เมียนสมัติเพียบอาจดักนวมกาบอชนาวตระหนักกดตัวเชียกาจอชมวนและบอชนาวดังวิ่งเรียบจำบัญชีบอชนาวเรียบจำกาบอชนาวกายประปวนบอชนาวเกี่ยไอกระตะเนียมลักกล้วยปิดฟื้นฉบับบอชนาวแบบเสรีเมียนยนตะกาลอสไลจำลูกลงไปบอชนาวคือกล้วยปีเรือระบบทำไมตามการเรือสเพียทอมล้นหนึ่งบัตรเชียมติเรือสถาบันไอกริกเนียเนียทำไมเตรียมกาเปียจึงจำเนี่ยแต่งใบได้ทำไมสตูลบ้านลอยบังกาสถาบันเชียเนียเนียไอกริกโกรบบัมราสมาระในรัฐทอมล้นทำไมไอตรัมเตรย์บางจอกชวนเตรย์จำรุ่งเอาตุลากาเมียนไอกริกเพียบลอยยึดติดทอไอประเชียจิตกรมประชาทอมล้นเตรย์กาเปียสมาระในรัฐทอมล้นตัดตัดกรมประชาจนขบวนเนียเนียโดยภายในปอดเมียนสังกมกายแสตกายอบรมสกขาภิบาลยุบจนเตสจอลมในทานสถิสตรัยศาสนาตรัยกาเปียปงเริงสถาบันเนียเนียดำใบบำราสถิสไรเพียประเจี๊ยดน้องหลักที่ประเจี๊ยดทัพไตในระบบนิเตอรอดในเย่ปีสถิทอมเจี๊ยดคือสถิเรือระบบครบครองประเทศทำไมดอยประเจี๊ยดมาเตะคือสถิบอชนาวดอยเสรัยในประเจี๊ยดสำหรับขมายตัวแตงปิภพลูกคือสถิตัวประยาวปิทนเทียนปีสมบัติเจี๊ยดขมายจังมูลขมายคราตรเกยกรอบสมบัติปิดโดนตาเนเปลขมายกระหอมโจสลกไอ้เลยนี่ขมายกระหอมทำไมเจี๊ยดจนออกกระทำไมฉบามยกรอบสมบัติเนียนี้ยกสมบัติทนเทียรัฐเวจีสมบัติครัวซาครนไอ้สับไงนี่มหาชนดังตาจนมาภัยเนี่ยในจุงเป็นหนทางเมียนเลยมันแอบเนี่ยเชียงเมืองเก่าไม่ใช่ระบบไม่ใช่บังการกรมประชาชนขบวนดำไปดอสไลปีจมลัวสถิทอมาเจียดเนียนี้ในขนมกรอบคางสถิสไรเพียบในอันตรายเจียดโดยเจียสถิเพราะสละลังเพราะไรสละลังไรสถิเจือจมเนื้อศาสนาสถิรสากาเปียวปทวดเจียจนเจ็ดด้ามหลักก้าประมาณมือดำนอสไลขมายเรายกประยอดประเจียดเจ็ดขมายเจ็ดทงเรายกไอกริชประเทศเจียโกลดาวตีมวยเรายกสไรเพียบสถิมนุษย์เจียโกลดาวตีปีนั่งเรายกสลักที่ประเจียดตะปไตปัดปัดเจียโกลดาวตีใบเราทั่วการเตรียมเตี้ยเจ็บปาตกรรมมหาสุนามีดาวประเจียดเจียมวยประเจียดเจียดหนึ่งดำใบประเจียดเจียดคล้องอนาคตคือทั่วกลมชกระหดบานตะจัวใจจมเนี้ยดำใบได้สังเข็มระบอกขมายขมายตรอยชกเชื่อเลื่อนนโยบายสักในภูมิรัชกาคล้องระบอกบัดเจียดสับไงมาตกระบอกจัดอะไรเมียนในท่าคือขมายระซาตกอนาในกลมยวนอ่อยรังมวลปะบอกประเจียดสามรังสีกันสักฮากำปองสะเสียสะเสียโจรวมขนมสะเพียดำใบปงเริงระบบเจ้าในหายคือตกระบบหอนแซนเจ้าปาประเจียจนกรมนี้ไอ้บรรทออจิตวิจิตเชื้ออาจปราอำเภอปลายกา
บรรทบังกราประเจี๊ยดขมายบังคำไอขมายบำราปะประเจี๊ยจนกันแจยวนเอาฮอนแซนบำรากรัวซาคลวนได้กรมมนุมมาภัยเนี่ยสับทั้งไงมันเนี่ยเนี่ยเมียนลุยเชียงเหมยเก่าดอลลาร์ตามการลุยสมบัติเจี๊ยดคือเอาขมายบรรทบำราระบบสักในภูมิเจี๊ยนในยมติดปีได้บำราอนานิคมยวนคือเอาขมายบำราอกรตกรรมบัญชาจารันเลิงสถิตไรเพียบอันตรายเจี๊ยดขนมระบบสับทั้งไงเกี่ยวกับเป็นการจอจาระเวียงปะประเจี๊ยจนดำนางโดยบัญชันหนึ่งปะสังโครเชียดดำนางโดยสนชัยคือปะเบาประเจี๊ยดสำหรับสิการสขาดำไปตกเอาระบบเจ้ากบฏอายองยวนกงวงลวดเจี๊ยดบันโตหนึ่งกบฏเจี๊ยดดอดได้ตัวเจี๊ยดสะเพียนี้เจี๊ยดสะเพียเจ้าก็ดอยคือเกิดตกเอาอนาในกลุ่มยวนตรวจตาขมายเชี่ยประยาวรวมลุกกัดยกกอสตรอลยกในขมายตกเอาระบบออกกัดบันโตเมียนชีวิตดอยอัตตุไปขณะปะประเจี๊ยดจนบันโตดำนาชพัวตะรกโกนได้คือบำรายวนบำราอกรตกรรมบำโตปกรลุยปะเบาประเจี๊ยดหรือปะสังกรเจ้าก็ได้ชพัวตะรกโกนได้นี่ได้ตามกาเบาประประเจี๊ยดขมายยวนหนึ่งชั้นกับปูเกงประวันเลือดสมาร์ตได้ขมายกับปงช่วยอ่อยปะจังปีขนมอนาคตช่วยจมรุ่งอ่อยปะรานรัตเกงรูปเรียงรูปรวมคณีทวีกากระบาดเจี๊ยดขมายบำโตรูปปะนโยบายเนี่ยเนี่ยเก็บเบาประประเจี๊ยดขมายหนึ่งบำโตบำพลิกกาบัดตึกได้ขมายบำรายุดปะอนาในกรมทำไมคือปะสังกรมเรียริเจตปไตยคือเรียมันเรียสลายมันสลายหรือเกี่ยปะเตยมันบำราเรียมันบำราสลายเตยคือบำราราณรัตบำราหอนแสนบำรายุดเชียนเปลี่ยนดำนาสลายตามกรมประชาจิตอันตรากาลคือจะกรอบขังในปะเดวะต่อสู้ดำใบประเจี๊ยจิตเฉมวยประเจี๊ยจิตดาวิประเจี๊ยจิตคือบำพอกเตียงตีอ่อยเมียกะหิการในประเจี๊ยจิตหนึ่งอาสหการกรุติตีแต่อนาคตหนึ่งเทวมหาปฏิกรรมสุนามีดังยุนานาในกรมบันดังฮอนแสนขบัดเจี๊ยหนึ่งบันดังปะสังกรุเจ้าบาปะสังกรุเจ้าโจรวมเฉมวยปะขบัดเจี๊ยดับใบเทวประเจี๊ยมเตเลือระบบทำไมแต่อนาคตดับใบปงเริงไอกริขมายบำบัดระบบรายการฮอนแสนเรื่องระบบทำไมเสรีตัวเจริญเจียนในยมบริษัทเทระนารถในยมกอดอยรู้เจียมจูบายดอสไลดอยซันตะเพียบกรุบตามฉันแต่ประเจี๊ยจีดขมายกรุบฉบับอันตรายจีดออกรัตจนฮอนแสนจับทั้งไอเจเนตดักนวมหรือแต่ตัวตัวตามฉบับจีดหนึ่งฉบับอันตรายจีดตามกาแต่ลูกการัตอิงวันบานปลอกกาทำไมทำไมนี่แกต้องเตยการมันกรุบแกปลอมเปลือยปารีทั้งไอมาภายใบตัวละเหมือนปวนปลอมบนรายสมุนมัจจุบันขนมเกตปฏิบัติกาปีหรือใบในประจีจิตขมายต่างมูลเตรียมรวบรวมคณีกัดหนังเถื่ออ่อยบางสำรัดคือต่างออกคณีเตรียมโจรวมขนมกรมประชาจิตอันตรากาดำใบประจีจิตเฉมวยประจีจิตได้ประจีจิตผมมันดำใบบอกกลนามวยเตะหรือบ่าอาเถื่อบางกู้ประมอลสามกีเทียบเราเวียงเนตดักนวมได้กันอำนาจสับทั้งไงได้สนาหาจิตได้สะอาดสอมมีเนตนโยบายประชังมีเนตนโยบายในขนมรับอรูปรวมเจมวยประจีจิตขมายแต่ไตรแต่สมอตรองขนงดำลาเพียบในขนมกรมประสาจิตจวนขบวนเดียนี้เชี่ยคณะกรรมการในขนมกรมประสาจิตอันตรากาลแต่กิตรกุรบกุลได้ตั้งใบนิสเจตได้ขาดมุ่นหนึ่งโจลขมายมันเนี่ยมันเนี่ยเตรสบัตท่าสมอตรองบำรากุลได้ตั้งใบคือขมายเตรนองเรียนทุบปะในวัดการชุบตามมันเนี่ยสิกาจิตเจียสุนามีอหังสาบาเถือบ้างคือจิกาจับดามในสามกีเพียบดอตุลุตัวเลี้ยงเราเวียงเนี่ยดักนอมหนึ่งประจีจิตขมายดอยชาวลือมูลฐานฉบับจิตอันตรายจิตหนึ่งสติมนุษย์ได้ชกเลียบบ่อขณีดำใบบำราประยอดสอกรวนบาปะประจีจนหนึ่งปะสังครัวจิตมันตรองนุกรมประสาจิตอันตรากาเตรบมพ่ออะสหกาในประจีจิตขมายอ่อยบ้านตุลุมตัวเลี้ยงเจียสุนามีหนึ่งขนมกรบมาจัดฐานสังคมขมายดำใบเด็ดการเพื่อปฏิกรรมอ่อยทมตุลุมตัวเลี้ยงเจียสุนามีดำใบดังยวนดังฮอนแซนปะประจีชนหนึ่งดังปะบอกประจีสามรสีแกนสาขาฟองได้มันเตรียมกรอบฉบับแต่ตัดตายโดยปะประจีชนฮอนแซนสุดไงเต้ผู้ฮอนแซนปะประจีชนเวียนมันกรอบฉบับอย่างนี้เต้เวียนมันกรอบรัฐธรรมนูญตีขมายกลมล้อมขณีโจรมบอชนาทกรุ๊ปสมัยเก่าแต่อนาคตผู้เชี่ยวกาปงเริงบอกบัตรจีดดำใบเถื่อเอาระบบเช้าเราเลี้ยเราล้มแต่อนาคตแต่งไปแต่งเตาเนื้อที่บำเพ็ญขมายเตรียมดังปีอกกรรมในระบบ
และบังตอประชังมนุษย์จิตเตยตลากาจิตรีอันตรจิตมันเตยอนุญาตเอาจนออกกระลุยตกตกเต้มันเตยบังตอวับปะทอนิตอนดับเพียบจีนิเยปิจารณาปฏิวัติกาชุกขมายเจียบอมรุ่ยปีกาเถื่อปฏิวัติกาชุกนิเต้ปีปลัวปฏิวัติกาชุกเมนโกได้ใบเจียวมหาวิให้บางปนยลอประเจียบขมายกล่าวล้างน้ำใบรมดอกประเจปิยวนคือรมดอกประเจียบปีหอนแสนจนตัดกาดับใบบังการบอประเจียบตะปไตทำไมมวยเจียมวยประเจียบได้ประเจียบหนึ่งน้ำใบประเจียบตามกาบอประเจียบมาเตะกล่าวปีกาบอชนอเจริญเรือสพีทอมมันนั่นน้ำใบเถื่อรับตะทอมลุยทำไมล่ะปฏิวัติกาชุกบานอันนำมัดยกรัชนาสัมปองทำไมมวยคือกรมประชาเกียรติอันตรากาได้ละกำปงบังรุบบังรวงกำลังสนาหาเกียรตินี้แต่งอ้อในขนงลูกเมียนรัชนาสัมปองเกียรติกรมประชาจนขบวนรมดอกประเตปียวนรมดอกประเจียเกียรติจนรัชกาหอนแสนหนึ่งกรมประชาสำหรับอนุวัตสถิหนึ่งลัทธิประเจียตะปไตยคือกรมประชาจนขบวนแต่งใบนี้ให้ได้ทัดในกรมคณะกรรมการเลยยุ่งสำหรับครบครองนโยบายตัวเต๋อรวมเจียมวยสาขาดอกเตี้ยในกรมประชาเกียรติอันตรากาได้หนึ่งคัดคำบำราสำรอบกูหลายจังใบนี้เมียนประสิทธิเพียรประเจี๊ยดขมายจังออกรบนั้นในการสนาหาเจียนอาโจรวมเถื่อกาออยสำราจกูหลายจังใบขนมกรมประชาเกียรติจนขบวนเนียนเนียดำใบสำรอบตามกาวิวัฒน์ในสถานกาแต่เตรียมปล่อยยัดสเตรย์แต่ตายแต่ตามบำพลายยกเชิงเรียกตักเถื่อไอโกหลายจังใบนี้ปราชัยมนึงโจกรมประชาเกียรติอันตรากาขมายเชี่ยบกุลนั่งเจ็บกรมไตรเทวสัจจาพรณเทียนบรรเลือเปียคลังคลังสำรักโกรบบำราโกลาแตงใบตามปิธีพักตักสำบทใบปศาสนานิจิละคันสมาระได้สมัตรเราในปีชนะกรมประชาเกียรติอันตรากาตามระยะกรมประชาจนผู้สถิมนุนหนึ่งลัทธิประเจตปไตยหนึ่งเรียบจำกาบชนาทหรือสเพททอมนุนคือจิตจำเห็นลำบงในการเรื่องระบบทำไมขนงสังคมทำไมรวดเต็มเรือสเพียเจียทำไมตามการเรื่องเรื่องสเพียทอมนุนนี่เรื่องรัฐสเพียทำไมบ่าสถาบันนี้เมียนประยชน์ปัดหนึ่งเมียนใจขนงรัฐทอมนุนนำใบอนุมัติสถาบันเรียนนี้บานไอกระดิตามรัฐทอมนุนทำไมเมียนตุลาการตัวปลิ้นกบาลกรมประชาทอมนุนรัฐปิบากรมประชาชนขบวนกรุ๊ปนัยได้เมียนบทเมียนขนงเปลอันตรากาการปกครองอันตรากาชิดตรงเวจำบัดนะเราใช้จำเนี่ยนำใบบังการระบบทำไมพองหนึ่งได้ชั่วแต่เราการปกครองระบบทำไมพองเราใช้รวมสายสถาบันอันตรากาในบรรดาบรรดาปลุกใช้ดักจำนวนเราสถาบันทำไมไอกระดิ่งเรื่องมอการเมียนลำน้าเราประสบตะเพียบครูนไอนำใบปกครองระบบทำไมไอกระดิ่งทำไมปียวนอนานิคมปงเรื่องนิเตระทำไมปงเรื่องการอนุวัติลัทธิประชาธิปไตยปงคือตกเปลอยอันตรากาปีนตามดานมือดำนาการในระบบทำไมอ้อยบานใบหรือบัวนานัดสันระหดระบบทำไมเมียนเพียบเริงม้อมจะต้มหายอาจทวดำนาบานโดยคนอายสอบตามฉบับเกียรติในอันตรากีโกลดาอันตรากาที่นำใบกาเปียโกลดาคริสในปฏิวัติการชูโดยชนะการจะสาตกมกเงียนในสถาบันอันตรากาคือถัดครองโกลดาในกากาเปียนั่งปงเรื่องโกลดาปฏิวัติในไอ้คือดำใบสำรับโกลดาปฏิวัติตามกาวิวัฒน์ในปิภพโลกในขนมพนายสถิตสไรเพียบเนียนเนี้ยขนมระบบในเตระรวดบาระบบในรัฐในมวยในมวยมันสำรับสำรวลดาตามอันตรายเตะระบบในมวยในมวยมันสลับขมายตรอนุวัตโยกาดักนวมตามกมรู้ประเทศสไรดำใบเดชาสไรเพียบสถิมนุษย์ปมแมนดำใบบำรากาเปียบกโกลเตะหรือมือตามกมรู้สหรัฐอเมริกออสเตรเลียแคนาดาเอรบตามกาโกรบสถาบันหนึ่งสมาไรอังกาอันตรายเนี่ยนี้เติบยังอาจบรรดบรรดาหยุดจนดำใบบำราเชียกองตัวเชียสิวิลสำรับสำรบสำรวลดาวอจรอันตรายเชียกรุ๊ปนายเศรษฐกิจวัดปทอเปลี่ยนกิจกรรมอบรมการเงี้ยปัจจัยกติหลักดำใบสำรับโกลดาขังเลินนี้ประเจี๊ยดขมายไตรเทวตามระยะสกรรมมาเพียบประเจี๊ยดคือเทวต่างอ้อนี้เฉมวยกรรมกอเฉมวยนารัตกากสกรณ์สลายจำกาประซองสนาหาเจี๊ยดยุบจนกรุ๊ปติดตีอาชีพกอหลักสัพนาจนเรากลัวบางเกาะทมโกลบริเกลาสหกรมเนียนเนียบรรดาประซองไอกระดิสักกันนะขนมกาตอวาเตียนเตียเราสติสไรเพียบอัดชกเชารัฐปิบาลเจ้าก่อนเล่แต่ประเฮินบางกราบสำลับไม้บรรตอการประยุทธ์อัดชกเชาอัดเรียทอย
ជាមួយចលក្បត់ជាតិជាមួយអង្គការសិទ្ធិជនឬជនពុករលួយជាគោលដៅនៃមហាបាតកម្មសុនាមីពីឬបីតរអនាគតគឺដេញយួនបណ្ដេញហ៊ុនសែនក្បត់ជាតិនិងដេញបាក់បោកប្រជាជាតិសាមគ្គីកម្មសខាគេមិនត្រូវទុកប្រជាជនហ៊ុនសែននិងបាក់បោកប្រជាជាតិឬសង្គ្រោះចោលនិងរបបប្រជានិយមឲ្យបន្តមានលទ្ធភាពមានសិទ្ធិអំណាចគ្រប់គ្រងស្រុកទេរៀបចំការបោះឆ្នោតបានទៀតទេ คือเจ็บปะเบาประชิดหรือปะสงครัวเจ้าได้จังเบาปะกบัดเจ็ดหันแสนดอกกบัดตะเจี๊ยดขมายโดยชนะขมายเตรียมประกอบวิสนาเจ็ดบรรดาสันออยกรมประชาเจ็ดอันตรากาได้เมียนการในกิจบ่งรูปบ่งรูปขมายบานตุลมตุลีดำใบสำเร็จกุลได้ตั้งใบนี้นครองอันตรากาเจ็บบรรดาสันแต่ออกเนี่ยเจ็ดกาแสนปีบ้าแต่เจ็ดกาอัจฉริบ้านบ่าขมายบ่มราแต่ดำกระเตะแต่ใบขังเลยนี่ยุทธวิธีในปฏิวัติการชุก คือเมียนแต่พลอยปฏิวัติการชุกนิเทศได้ต่อสู้ดอยกรุบตามวัปปะทอปตสัสนาคมาหนึ่งขนมกรอบคันฉบับอันตรายเชียดดาวยกประซังเชียดได้คู่ดาวยกยุ่งจนยกประเจี๊ยดยกอันตรายเชียดเมียนองกาสหประเจี๊ยดสหรัฐอเมริกาเอรอบเมียนประเทศอาเซียนเชียดได้คู่ให้ยกประเจี๊ยดขมาขนมสลบไกรสลบในกรุบทวีปเชียดกรมเทอร์เจสกรรมชนเฟรนกอลเลกเมื่อปฏิวัติขนมปิภพโลก นำใบยกเมรียนวิจเมียนเนียปีตุยนิจีคือการชนะชาติหายสลับแต่ปลุกปลอดเกเมียนจำแนกหนึ่งยลดังจราปีประเทศลิบีเกลุ่มลมบำบัดจนปลายกาบานจกใจปลุกประเทศเกสรลังสไรเพียบเมียนชันแต่มุมมดปลุกเกจเทวกาจะมวยอันตรายเกียรติปีประเทศเอซีปลุกปะเดวัดเกบัสจาวพนัดกุมนัดจ้าดำใบตัวยกพนัดกุมนัดทำไมแต่กาปงเริงสถิตสไรเพียบไตรกาเปเวเลียเวงชงาย ที่ประเทศเซรีกิจวัตรประวัติพนักกลุ่มนัดโดยการประกำลังตัวพ้องหนึ่งตามจำนวนอันตรายเจ็ดพ้องอีกครั้งเมียนประเทศเจ็ดสโลไลน์ลัทธิประเทศตะปไตเซรีโปรเกเชียนบาบาวเจงปีกรยำสหภาพโซเวียตนำไปโจขนงสหกรมเอรอบเริ่มมือกลุ่มรู้ประเทศเนียเนียขนงอาดิสสหภาพโซเวียตได้บานเจงปีสหภาพโซเวียตนี้ให้โจขนงสหกรมเอรอบเริ่มมือประเทศเนียเนียขนงสหปอนยูโกสลาวีฟองได้ การลงโลกตามกลุ่มรู้เวรชนเนียคือลูกน้อยสนมองเดลาแต่กวดสโลลันกับจีจิตนะแต่มันสอบปุ๊สะโซเต้แต่กวดมันกบจิตซะกวดได้ลูกมาตังลิตกิงแต่กวดสโลลันจนจิตกวดคือจนจิตอเมริกันสมัยขมายแต่กวดมันสอบจนจิตอเมริกันเนียเนียเต้ปลัวสหรัฐอเมริกเมียนจนจิตมอกปีกรบซะนองลูกลูกกองดีกวดสโลลันจนจิตอันเดียมันกบจีเต้แต่กวดก็มันสอบจนจิตอังกฤษได้ ขมายแต่งสลายไอกระดิ่งสลายเพียบเมียนวัปปะทอขปงขปัวเปียดติการขมายมันเรือไอผู้ซาเต้แต่ขมายสลดตรองเปียดดันนอมออยยวนหนึ่งเนี่ยดันนอมสะกระดิ่งภูมิขมายเมืองเงยหนึ่งบรรดาอยขมายขบัดเจียดโยจระลอมยวนหนึ่งฮอนแซนเรียบเยาปุ๊บปั๊บจากไฮผู้ซาโตโต้หมกเจ้าทาเจียกาประกันผู้ซาตามปัดขมายสลายไอกระดิ่งแต่สอบอนานิคมยวนยวนเจียซับฟ้ายกบายหมกเรียบหมดปะเปย์ขมายโดยชนะขมายจัง ดอกยวนระหดหมดดอกสับไงดอกมกเตเนียเนียเจียดำลายสกอลสำหรับขมายคือไอกริปติเสรีเพียบกากรบสัตย์ประเจี๊ยดหนึ่งสัตย์บกกลลัทธิประเจี๊ยดตะปไตขนงการดักนอมรอดสัตย์มนุษย์หนึ่งสัตย์ธรรมเจี๊ยดสำหรับประเจี๊ยดขมายกรบสถาบันอันตรเจี๊ยดเมียนองกาสหประเจี๊ยดองกาตุลาการประมตนอันตรเจี๊ยดตุลาการยุติธรรมอันตรเจี๊ยดสะกรมอรบหลักขมายเตรียมเพื่อสัมมาหารนกรรมเศรษฐกิจ เจริญเลื้อนขนมกรอบคันวีบอดในปิภพโลกขนมพนักสังคมมกัดขนมพนักการเงินสำหรับประเจี๊ยดขมายเตสจอเป็นในจักรกรรมกสิกรรมอบรมยุวชนสกภพสำหรับเมตตาหนึ่งกุมารเพียบสถิตหนึ่งสไรเพียบสตรีนโยบายเตรียมโจรวมขนมสมาหารกรรมเศรษฐกิจขนมอาเซียนขนมอาซีจักรสำคัญนะปลุกเจี๊ยบปะหรือทางในดับบอลเจี๊ยดประเทศกัมพูชาเราเช่าเลือประโยชน์ประเจี๊ยดขมายพองหนึ่งประโยชน์ประเจี๊ยดขนมดับบอลพองตามกาปูริบันดบบรรดาจำเนต ดังนั่งบางการการเงินยุบจนดังใบสำรับสำรวนโยบายเศรษฐกิจอุตสาหกรรมคลองอาเซียนสำรับสำรวนเทรันยุทธ์ลงไปพบโลกเติมดาวอัดตวนปัจจัยกติกลงไปพบโลกมีอันตรบันดาลปัจจัยเทธรรมไม่มีเดียละดังใบสไรเพียบโลกได้ยุบจนสับสนกับปงนิยมคือดังใบปงริการเงินยุบจนหนึ่งบ้าจำหอจึงมีเอายุบจนขมายเพื่อ
ំពាំងស្នងរិស័យចំនួនខ្មែរចំនួនចាស់សេចក្តីសន្និដ្ឋានប្រជាជាតិខ្មែរត្រូវជ្រើសរើសយុទ្ធវិធីថ្មីបោះចោលយុទ្ធវិធីចាស់ជ្រើសរើសរបបថ្មីសេរីបោះចោលរបបចាស់ឈិសជួនមានស្ដេចមានកុម្មុយនីសជ្រើសរើសអ្នកដឹកនាំថ្មីបោះចោលអ្នកដឹកនាំចាស់ផ្ដាច់ការតាមការប្រាលទ្ធិប្រជាធិបតេយ្យព្រោះខ្មែរខាតពេលនឹងរងទុក្ខវេទនា35ឆ្នាំហើយបើរាប់ពីថ្ងៃ7មករា1979មកដែលខ្មែរបន្តពង្រឹងអាណានិគមយួននៅក្នុងស្រុកខ្មែរ22ឆ្នាំហើយព្រោះខ្មែរមិនគោរពកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23តុលា1991គឺអ្នកដឹកនាំខ្មែរបំរើពង្រឹងអាណានិគមយួនផ្ដាច់ការជាមួយរបបកុម្មុយនីសយករាជានិយមទី2ធ្វើឈ្នន់ដែលមានគណៈបកបោកប្រាជាតិសំរងស៊ីកណ្ដាលខាជាអាយ៉ងនិងប្រហែលជាមានគណៈបកខ្មែរខ្ទើយមួយទៀតរបស់រណរិទ្ធជួយបន្តទាសភាពលើប្រជាជាតិខ្មែរត្រូវយកដំណោះស្រាយថ្មីតាមក្របខ័ណ្ឌថ្មីក្នុងគំនិតថ្មីតាមក្របខ័ណ្ឌក្រមរក្សាជាតិអន្តរការទើបខ្មែរអាចបញ្ឈប់កងចក្រនៃរបបបម្រើអាណានិគមយួនចាស់គំរិលផ្ដាច់ការដែលសម្លាប់និងបង្ក្រាបប្រជាជាតិឯងហើយអត់ទោសបីខ្មែរត្រូវហ៊ានប្រើប្រាជ្ញារៀងរៀងខ្លួនរកយុទ្ធវិធីរំដោះប្រជាជាតិខ្មែរខំស្រាវជ្រាវដើម្បីយកមកអនុវត្តដោះស្រាយព្យាបាលបញ្ហាខ្មែរបច្ចុប្បន្នមានការរៀបចំធ្វើមហាបដកម្មស៊ូណាមី3យ៉ាងដេញយួនដេញហ៊ុនសែនជន់ផ្ដាច់ការនិងដេញបាក់បោកប្រាស់ជាតិសមរសីកម្មសខាជាការសែនពិបាកណាស់តែខ្មែរអាចសម្រេចបាននៅក្នុងចក្ខុវិស័យថ្មីនេះសម្រាប់ប្រទេសនិងប្រជាជាតិខ្មែរគឺត្រូវយកប្រជាជាតិខ្មែរយកប្រទេសខ្មែរលទ្ធិប្រជាធិបតេយ្យពិតៗធ្វើជាអ្នកតស៊ូជាសកម្មជននិងជាគោលដៅដើម្បីដោះស្រាយពុំមែនដើម្បីបំរើយួនបំរើកុម្មុយនីសចិនបំរើហ៊ុនសែនបកប្រជាជនជាអាយ៉ងបំរើប្រទេសណាមួយឬបំរើក្រុមបកពួកបំរើបុគ្គលណាមួយទេតែប្រជាជាតិខ្មែរមានសេចក្តីក្លាហានហ៊ានត្រេះរិះស្រាវជ្រាវរាវរកហើយយកយុទ្ធវិធីថ្មីនេះមកប្រើឬទេដើម្បីប្រើក្នុងយុទ្ធវិធីអសហការគឺក្នុងពេលអនាគតប្រជាជាតិខ្មែរមិនត្រូវចូលរួមទទួលស្គាល់នាំគ្នាទៅបោះឆ្នោតក្នុងរបបក្បត់ជាតិដើម្បីពង្រឹងអាណានិគមយួនសប្តាហ៍ដើម្បីឲ្យហ៊ុនសែនចៅក្បត់ជាតិបន្តអំណាចផ្ដាច់ការនៃបកប្រជាជនហើយបន្តឲ្យបកបោកប្រាស់ជាតិសមរាសីកានខារិបៈសង្គ្រោះចៅចូលរួមជាមួយរបបក្បត់ឬក៏ឲ្យរណរដ្ឋរាមនរាស្ដាច់មិនស្ដាច់មានលទ្ធភាពធ្វើជាបកសង្គមរាស្ត្ររាជាធិបតេយ្យខ្ទើយសម្រាប់ខ្មែរបន្តទៀតនោះទេដំណោះស្រាយមានតែមួយគត់គឺផ្លូវសាមគ្គីក្នុងក្រមរក្សាជាតិអន្តរការដែលប្រឆាំងនឹងរបបក្បត់សប្តាហ៍ហើយដែលកំពុងជ្រោមជ្រែងដោយបដិវត្តការឈូកជ្រោមជ្រែងដោយប្រជាជាតិខ្មែរជាមួយប្រជាជាតិដើម្បីប្រជាជាតិដើម្បីធ្វើការបោះប្រជាមតិគឺបោះឆ្នោតរើសរបបថ្មីក្រោយពីមហាបដកម្មស៊ូណាមីទាមទារយកឯករាជ្យពីយួននិងដេញរបបផ្ដាច់ការហ៊ុនសែនបកប្រជាជនឬបកក្បត់ជាតិនានាឲ្យបានជោគជ័យទើបខ្មែរអាចដោះស្រាយបញ្ហាខ្មែរតាមនីតិរដ្ឋគោរពច្បាប់អន្តរជាតិនិងច្បាប់ជាតិគោរពសិទ្ធិមនុស្សរួមជាមួយអន្តរជាតិដោយយកប្រយោជន៍ជាតិនិងគោរពច្បាប់ជាតិជាក្របខ័ណ្ឌគឺក្រោយពីដេញអាណានិគមយួនឲ្យបានសម្រេចសិនដេញរបបផ្ដាច់ការបានជោគជ័យសិនទើបតតែងនិងអនុវត្តលទ្ធិប្រជាធិបតេយ្យក្នុងនីតិរដ្ឋឲ្យបានរឹងមាំអ្វីជាលក្ខខណ្ឌនៃការរួបរวมគ្នាគឺខ្មែរត្រូវធ្វើសច្ចាប្រណិធានផតិកសម្បត្តិដោយយកព្រះពុទ្ធសាសនាជាសាស្ត្រីសន្យាឲ្យលើថាគេនឹងតស៊ូរំដោះជាតិពីយួនដេញជនផ្ដាច់ការហ៊ុនសែននិងគោរពកសាងលទ្ធិប្រជាធិបតេយ្យខ្មែរឲ្យរឹងមាំដោយប្រទេសសេរីនានាជ័យយោបដិវត្តការជោគជ័យយោក្រុមប្រឹក្សាជាតិអន្តរការជ័យយោមហាសាមគ្គីនៃប្រជាជាតិខ្មែរដើម្បីឯករាជ្យពីយួនដើម្បីបណ្ដេញហ៊ុនសែនជនផ្ដាច់ការពីអំណាចនិងដើម្បីអនុវត្តសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យបំរើប្រជាជាតិខ្មែរជំរាបលាបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជោគទាំងក្នុងស្រុកទាំងក្រៅស្រុកសូមអរគុណ